mal som na dai fin khir tu zong zong te kan lal pa isu krista mingin che bai ka buk le fek che lo tun hun a hian pathian thu an han zir ho le do na tun a pathian thu kan an zir ho le tur chu mathaya bung som le paru sang som pi le patli thu a lal isu kristan cross putura atnung zui tu tur te alo ti dan kan chui chiang anga he bible chang hi lar kho maya kan chiar ma lange mathai bung som paruk chang som ni le pali lo chiari la tin i suan azir tir te he na tu po in mi zui adu chuan ma ni shiam poi salavin a cross point mi zui ro se tu po anun hum hin du apiang in an saranga tu po keima afang anun chana piang in an hum himang min khover hi pumin nei sela anun chan si sela atan enge so tam ti in nali so kristana lo soya ole hela hian in thil zir tur paimo tak mai oma apa khanna chuan in cross kan zir chiang masanga christian ti hian cross kan mai sang em moya amaro chu kan mai san da ne roinang lawa tina dota hian in tu po asoya lali so christian nung zui tu ra piang te ina lali so christian an ti tu ra tan a lo soya chu tu po mi zui du a piang ten ti zo ami ma ni se om poi salavin tilaya hi he te hi kan zir chi na ta na poi mo khop maya rin tu te hian kan se om kan poi salutu hi kan than den thei lo pha fo alo ni chu wang chen cross hi eng angin nge kan lo mer hi ta eng angin nge alo om nani so christian across puam mi zui tu ra min ti nak ki hi enge ti hi a han zir chiang do ni la thain ga ria nichi na ka soyang khanin cross kan ngai sanga kan ngai san dane roi nang lova thenin thian ora thenin biak ina alian pui pui nan tara amoi ro chu biak ina cross tar tar na na zonga hian cross thu cha puan om le si lo lai te cross or tuk si anun cross om si lo lai te a fel le le me mai ne chu wang chuan lali so christian cross pu mi zui zui tura ati na ki a he hin in chui zau do ni la a thang e ole ti hian a toi zong in soi la hela ya cross pu mi mi zui ro se ti a hi nun cross ane thing ko kal va put lama ni la va nun cross ti sa le tharau dan in ko kal nitin in do na feel ta kan oma hei mi piang thar isu krista ne na in zom na nei to reng reng ina an an ne nge nge an nu na thil theng nge nge thi na chu cross ani nun cross chu chu a kan sai fi nak man lo mai thai ma ra chu tlang pui kan zirama ole pakhan na chu ma ni in phatna ma ni in phatna hi tirko polan na sat takin aron tlang au puya e mani in khen be na te tia galatia bung hi chang som nia khanen krista ne na khen be in ko om ta ati heng te hi engi om zia mani in phatna le mani in khen be na cross in khen be na kan tia hi ti zong hier in soita ela ka du zong tak mai karil rem zong ta kam shing ril ru in adu em em mai thin lung ina alo than nan alo than len pui kan pian pui mi ze bol lo tak tak lo om thin chu mi aya isu khrista du dan kan wa than na zo ka hi tharau thiang lim kal tlanga ma ni ti sadan khen ve na ni hei hi na em em mai a kan soi lia ma मासे प्रैक्टिकल हियन ना एम एम मैनि हनि चिंग मारो इदु जोंग तक मै बानसन गाइसी इति चाक जोंग तक ति तो लो ननुनते
ข้างกันดูเหลาจอกกันตีนัดทินอามาอากันริรูเลตักไซน่าเหลาฉันเลียนปุยกันตีสดานินะกันฉันเลียนปุยตัดทีละค่ะจู่ทีละจู่ครอสังไอตาไปข้ากังไอตานี่จุดตาเจี๊ยนข้าราวข้ารนุ่งโดนนี่ตีสดานกันเข็นเบนเนี่ยมาเปียงอินข้าราวดานอันนุ่งเนี่ยมาข้าราวดานกันอุบลุ่มเนี่ยมาเปียงอินตีสดานอัดหูเนี่ยบอกว่าเราเล่นไลน์นี่นะกัลไทยหรอกนี่จู่ฟังจู่นี่มาหนี้อินเข็นเบะนะกันตีเฮตีเฮนเอ็นตีร์นับประคัดกันสวยงามาหนี้อินพัดนุนอินพัดนะกันตีเตมาหนี้อินเข็นเบะนะกูรันนี่นัดล่างันรอนเรล่าจู่กูรันนัดล่างันจู่ปัญหาตั้มตักอิทโฮเลวนะตุรินี่เนียงตีกริงตัวนี้เองขอดูชวนข้าก็งานเอ็มโอกันบิจิเนสกันสมดอนน่าบวยชุดยังขัดยังชวนลำตัวตั้มตะเขามังจุงจงจงอีชวนลำจงจงอีปอยโมจงจงกันสนะลลปารองโบละอีวัดชวนน่ะค่ะมันนี่นุนอินพัดนะจูดีจู่จู่ครอสันนี่อเมริกาจู่จู่ตักไม่ชุกันนุนอ่ะเฮียนกันไปมจู่ตาชนกันครอสทีนึงกันนวมตีนัดจินเจ้าลลปานุงจุยกันนิจวนลลิส่วนอามีนิตาขามินเชียร์ดอนหลบตีนานิกันนวมตีจินนิลาวินกันนวมตีนั่นเลยเกี่ยมานักผูรณรัมนิลาวลลปันนวมตีเอ็มลลปาผูรณรัมนีเอ็มตีให้กันได้รำมาเฮียนกันเอ็นอาหุ่นตัวนี้ทีมานีอินไปเตะกันมาบ่เล่บกกันตีสดานทะเลาตักๆกันถิ่นลุงดานทะเลาตักๆกันเปลี่ยนปุ้ยดานทะเลาตักๆไปเตะที่กันมาโมเอ็มไม่นี่ปะเทียนทูสุขเรียดเดินทูริงอดอินไปเตะนุนอมจวงสีโลขะจูอัดหนกทีนั่นนี่จู่ฟังจวนเองนั่นลิสุคริสตันทาราวอมโรเตียให้ทาราวอมกันตีแต่ปอยสอยตุรนั้นตะกอมเทียมเองไปเตระท่องขันบุ้งทุ่มสางสมเลยปริยตะคานมีเฟลชวนมีเฟลโลอาอินอัตวาระตีสาชวนตีทีนออกมาทาราวเอรอชวนตีนุนิยองตาอวันเทรมตีสาชวนตีทีนออกมาตีสดานะที่จะตัดทาราวดานะนุ่งทีนะจู่ตีสดานทีนะจังเลวชวนทอเลนะมึงขากันในไทยดอนเลวเลวนี่จู่ฟังชวนอิตีสดานวิลเลียมพัลเวลาถ้าเราละมั่งมั่นสมนะมีแต่นั่นหูปุ้ยเวมีอารมณ์เช่นังปนอิมิตาอิมูลเราถ้าเราละมั่งเชียงตะกะเอฟีละอิมูเทียสีอะค่ะอีดงดอนอารมณ์นี่ชวนเองกันเตียบงอาจังสมบรกว่าชุดชวนเฮฮีกตีนี่ถ้าเราว่าอมรู้ที่ชวนตีสัจจ์นั่นจะอินสมดอนเราเนี่ยโอเล่อตบล้ำกันไหนชาวดอนนั่งถ้าเราว่าอมฮีปุ้ยแต่อินกันหันสวยเลยอ่ะจอนับุงรุกจังสมรุกปทุมาคานเองตีนุงตู้จุดถ้าเราวันนี้อาทิพตาที่สาจเองมาตลาดไตโลอินเนนทุกสุยฮิตฮาราวันีนุนนปอนีฮะทีฮาราวายมชวนที่สดานิกันโดนะครอสอารมณ์ชั่วโดนันนี่จู่ฟังชวนทิลสวลปุยทิ้นกันดูไล่ตะกักันริลรุยนักกันสวงตัวไล่ลลปาทุเลวเทงให้จู่ปะเทียนดูเลวจงนี่เทียกันว่าครอสนักเสียค่ะฮาราวาอมนานีขวงจอมลามาอินบินทวลทวลลำปังขบายบุลินทาราวอมอสอยอันนี้โลปะเทียนถูกันเนนโลเทงอังกันริลรูเลตักซากันอมตีรียนทาราวกันอมันเองจุดตะชวนที่สัจจ์นัตเตกันโลบานสันโดนอาโลนี่จูทาราวปะเทียนโอจูนั่นลิส่วนก็เบรามเต็นก็ออนเทรีนัตติอิสัวโออิเชงไอเอ็มอิสัวโออิเชงไอโลชวนเบรามยลันนี่โลไม่ไทยสอยตัวระวังตามเอ็มมานี่ที่สลามาเทตุชวนที่สมีตีสลามมีเชียนนาเซงอ่ะถ้าเราลงมาเทตัวเราชวนถ้าเรามีจัตวานนุนนาเซงโดนนี่อาทิเอนี่อะไรกันจักตบเบิร์ตุร่มบุงอาจังบงร่มบุงเรียดจังอ่ะคันเองตีสดานอมเตชวนตีสลามทิลเตอันดูทีนอาวันปุ้ยโมเอ็มโอ้ถ้าเราดานอมเตเราชวนถ้าเราลงทิลเตอันดูทีนร่มบุงเรียดจังสองปฐมะตีสดานในอมชวนอินทิ้งไอตัวนี้ตีสดานชุดตั้มตะกอมเอลเรนเตสอยเชียนเตมีมุสินนั่นเต็มอันนี้มาสิลนักการสวยเซงระวังตัวนาริชวนที่สดานายนมชวนอินทิ้งไอตัวนี้อำมาเอรอจูรนติตาอำมาเอรอจูตักสติลทิลติทาราวิตินมชวนอินนวงให้ตักที่ครอสจูนี่อิติสดานทาราวิติลุมา
อีจุกนุนนัดเสียค่ะทาราวาอมนะครอสปุ่นนัดดิกตักจูนีนั่นปันอธิวกันซาตานมัลมินสอมสักเล็กเท่ารอเซอาเมน